আল্লাহ আল্লাহ করো, আমরা কুনু কওমর উপরে কুনু বিরোধিতা করতাম নায়, কুনু বাধা দিতা নায়। বাইরে তুমি আল্লাহ আল্লাহ ডাকিয়া বইয়া পারো, উবাইয়া পারো, لا حرج له, আমরার অসুবিধা নাই। মগর এক কওমি মার্কা মানে হুজুরে, তুই কুন হিসাবে আতো ধরিয়া কইলে, আমরা খাওয়াই দিলে রে, ভাতও খাইলাম না, বইলাম না, দমও লইলাম না। আমি তো কইলাম না, বাবা, তুমি ওদের যা। আমি খালি উঠিছি আর উঠিয়া দিছে খা। এই ধরনর বেশৃঙ্খলার কারণে, বেয়াদবির কারণে ফিতনার প্রচার। আল্লাহ হইলে, না হইলে ফুলতলি হুজুর রহমতুল্লাহ আলাইহি, বাইয়ুমপুরি হুজুরে এক মুঠে গোয়া খাইতো, এক মুঠে ভাত খাইতো। বেজার খানা তিন কেজি তার মাঝে। আমার এখন 3 কেজি দেখুন, কুন্তার খবর নাই। আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, মুতিয়ান আমি নেই না, আমি ইয়া নবী সালাম আলাইকা। তুমি যে, তুমি একদম হুদ্দা আন্দাজি। তুমি নবীজির সুন্নতো ডুবো, এর বাদে সাগরো খাড়াও, নাওত খাড়াও, ঘরো খাড়াও, মদিনাত খাড়াও, যেনু খাড়াও যায়, যেনু কই যায়, নবীজির দোয়া হয়ে যায়, আল্লাহর কুন্তার খবর নাই। হ্যাঁ? আল্লায় কইরা, বউত আমলি মানুষ তার আমল লইয়া বরবাদ অই যিবো কাইল কিয়ামতর। তখন আমার মা ওয়াজের একটা বাইপাসও গেছে গিয়া। الصلاة خير من النوم কই দিতাম নি? আচ্ছা, ও বেলালর মুখে দিয়া একটা নামাজ পড়েছেন, কইরা, ই দুইটা শব্দ কে কইতো, الصلاة خير من النوم, নবীজির কানো গেছে, উঠিয়া গেছে মজবুত করে। তারা কইরা এটা আমরা জানি না। তারা জানেন হযরতে বিলালে। বিলালে কইরা যে খালি সাহাবা অকল কল্লা সবাই বলে বেয়াদবি অই গেছে। দু জাহানর বাদশা আমার আওয়াজে উঠি গেছে। নবীজি মুস্কিয়া দিতে বলে, "বিলাল, উবাই আও, উবাই আও। খুশখবরি। আল্লাহ আসমান থাকি সালাম জানাইয়া কইছেন, আইজকা দিয়া আজানো হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ বাদে الصلاة خير من النوم, কিয়ামতর দিন বিয়ান পর্যন্ত আর ছাড়া যাইতো নায়। অগুন লাগাই দিও ওয়াজিব হোক, সুবহানাল্লাহ।"